다음 영상에서 만나요! 고춧가루 너무 맛있어 고춧가루 설탕 바삭바삭 고춧가루 너무 맛있다 정말 반가워요 라면이 이 라면이 더 맛있어요 사실 좀 더 먹으면 좋겠어요 좀 더 맛있게 먹으면 좋겠어요 정말 맛있었어요 더 맛있게 먹으면 좋겠어요 너무 맛있어서 잘 먹었어요 잘 먹으면 좋겠어요 고기 고소한 고춧가루 오징어 고소한 고춧가루 고춧가루 고소한 고춧가루 아 아 아 아 아 아 아 아